এরে, তুমার কিতা লাগবো? আমার ইদানিং স্কিন নষ্ট অই যার, ফেস ওয়াশ শেষ অই গেছে, আমার লাগি একটা ফেস ওয়াশ আনিয়া দিও। ও, ফেস ওয়াশ, আচ্ছা। এরে, তুমার কিতা লাগবো? আমার লাগি তেল আনিও, আমার চুল পড়ি যার। ওই, ওই, চুল পড়ি গেলে তো আবার মাথা, না, না, আনমু, তেল আনমু। এরে, তুমার কিতা লাগবো? কুনটা লাগতো না, জোরে তুমার লাঠি লো, না টুকু তুমার ছাতি লো। ঠিক আছে, লাগতো না। এরে, কিছু লাগবো নি? না, আমার কিছু লাগতো না। আচ্ছা, যাও। তুমার কুনটা লাগতো নায় মনে অয়। পানিও বুঝা যার, পানিও তুমার লাখান কালার ধরিলিছে। ই পানি দিলে না বিষ দিলে আমারে? ই কিতা দিলে? সুন্দর করি দেওয়া লাগে, মুসলিম ভাবে দিবায়, সুন্দর ভাবে পানি পান করিবো। তুই যে বাটে পানি দিলে আমারে, বুঝা যার বুঝছো তুই অখনো বিষ খাওয়াইয়া মারিলিতে। ওই কিতা করবে? পানিও তোর কালার। এই, আমি তোরে প্রথম কইলাম আমার টাইন পানি দে, না আমার টাইন পানি দিলে না, এই ডাক্তারও বাইরে কেনে অখন। ই মুখ মুড়া মারস কেনে? ও, বুঝিলিছইন, বুরু মিয়া বুঝিলিছইন, ইকানো মুড়ামুড়ি চলিবে। মুড়ামুড়ি যেখানে চলিবে, ইকানো বুরু মিয়া নাই। না, না, আর দিলাম, ই ফুড়িন বিষ, ই ফুড়িন আমি খাইতাম না। তোর বিষ তুই নে। আমি বাজারো যাইতাম, আমার কত কাম কাজ আছে। হে রে, যাইগি, দেখা হবে ইবার। এরে, আমার তেল আনিও মনো করি। আমিও কিতা কইয়া দিছি, মনো করি আনিও। আচ্ছা, ঠিক আছে, তুমরার কুনটা লাগতো নায়? আমার কুনটা লাগতো না। ওই, ওই, তুমরা লাগতো কেনে তে? তুমরা না লাগলেও আর কিতা, লাগাইয়াও তুমরা হিলা অইতে পারতায় নায়। তে যাই গিয়া, আমানিল্লাহ। আমি আইছি। হ্যাঁ? কিতা রে? তুই আইছস মানে? তুই ইনো কিতা লাগি আইছস? তুই জানোস না নি আমার বাড়িত যে পুরুষ নিষিদ্ধ? আমি তো জানি, আমি তো মায়ার টানে আইছি, ফাউরিতাম পারি না। ও মায়া রে, ও ফুরুতর বাচ্চা মায়া রে। ও, না, মায়া থাকতো, আমার লাগি তুমার আলাদা একটা মায়া থাকতো। আটো, তুমার লগে আমার রাস্তাত মোকাবেলা অইবো। চাচা, যাইমু তো, অত উড়াতাড়ার দরকার আছে নি? আমার হেলেনা চাচিয়ে কইছইন, মজা করি রান্দিয়া আমারে খাওয়াইবা, খাইয়া যাইমু। ও কাফিন্নি, কাফিন্নি, উঙ্গা কবিস নি, কবিস নি, তুমি ইলা তাইও না গো, আমার ডর করে, ছি, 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 অত বেইমান কিলা রে, আমি তোরে কুন বালা কইলাম রে, কাফিন্নি, কাফিন্নি, উঙ্গা কবিস নি, কবিস নি, ওই। বুঝিলিছি, বুঝি ফেলেছে বুরু মিয়া। এরে রে ফুরুত, কুনানো আঙ্গুল দিরে? এর লাগিও তো কই ঘরর ভাত তরকারি কই যায়। হেলেনা আফায় মনে অয় সবতা ফুরুতরে খাবাইলাইন। আমার মায়ার হেলেনা চাচি, আমারে যুদুন খাবাইন না, কারে খাবাইতা? ওই, ওই, ইনো কিন্তু মাতরা মুখ, মাতলে কিন্তু অনেক কিছু ঘটি যিবো। ইনো মাততা চাইরা না বুরু মিয়া। এরে, এরে ফুরুত, এক কাম কর, তোরে আমি অখন থাকি খানি আরম্ভ করমু। একবারে বাজার পর্যন্ত খালি খানি আর খানি, খানি যে তোরে ঘুরিয়া আনি আমি তোরে লইয়া যাইমু। তুই চিন্তা করিস না, আমি যাইরাম গিয়া, তোর লগে দরকার আছে কত। চলউক্কা। তুমারে হুনো নিয়া রুন দিমু, ভাই, আও। অসহ্য। ওই কে, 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 কে? কাফিন্নি, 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 ও কাফিন্নি, কাফিন্নি, ও কাফিন্নি, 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 কাফিন্নি। এই মাখতো, এই বেটা, ঘরো বই কিতা? বারস না কেনে? যাও, যাই। ওই, হ্যাঁ। কিতা? হেই বেটা, ঘর থাকি বারইতে অত সময় লাগে নি? তোর বাজি তো বাড়িত নাই। কে কইছে আগালালর ফুয়া বাড়িত নাই? বেটাও কান্দায় কান্দায় আছে। এ রে, আগালালর ফুয়া নাই নি, যত বুদ্ধি আমার লাগা। ও বুদ্ধিয়াল রে, ও বাবা রে, কি বুদ্ধিয়াল আইছুন। অতার লাগি আরক জনে তুমার লইয়া গেছে গিউ। খালি আমারটাও নায়, তোরটাও নিছে। আরে, তোরটাও নিছে, মোরটাও নিছে। অখন এরে, একটা বুদ্ধি দে রে ভাই, কিলা দুইটারে আনা যায়? তোর বাপ থাকি তো তোর মাথাত বুদ্ধি বেশি। ওই, ওই, আমার নায় নি যত বুদ্ধি, অইলে প্রকাশ করি না। এরে, কিতা বুদ্ধি দিতাম তুমারে কও চাইন, আমি তো ঘর থাকি বারইতাম পারি না। বেটায় তো আমারে বারই বারইতে দেয় না। ইলা কইলে অইতো নায় তো, যে কুনু আকারে, আকারে ইঙ্গিতে শক্তি প্রয়োগ করি অইলেও বাড়ি থাকি বারইতে অইবে, বারইতে অইবে। বেটায় আমারে বাড়ি থাকি বারইবার দেয় না। মায়াহীন একটা মানুষ। আচ্ছা রে, বাতুর আলী, এক কাম কর। তুই যাগি রে বা, যাগি, অখন বাড়ি থাকি যাগি। হে? ও কিতা কইলি? আমি যাইতাম গি মানে? আমি কিতা যাইবার লাগি আইছি নি? আমি তো আইছি তোরে নিবার লাগি। কারণ দুইওগে মিলিয়া যুদি আক্রমণ দিতাম পারি, তে মনো কর আনি লইতাম পারমু। এরে রে বা, খানি নাই, বনি নাই, রাইত নাই, দিন নাই, ঘুম নাই, নিদ্রা নাই, কিলা থাকতাম একলা। ওই রে আতর আলী, আমিও যখন নানি বর্তন লইয়া খানি ধই, ভাত আমার মুখে দিয়া অয় না। এর মাঝে তো আগালালর পুয়ায় আমারে ভাতও দেয় না। আমার এলো যদি থাকতো নায়নি, মায়া করি আমার মুখর মাঝে ভাত আরাই আরাই দিল অইনে, আর আমি খাইলাম অইনে। ওই, ওরে বিষ তুলিয়া দিমু, বিষ খাইবে নি? ওই না, আমারে লগে লইয়া যা। আইছলাম তো নিতাম, কিন্তু তোর এই, তোরে নু ঘরো থুইয়া গেলাম, তে ঘর তনে বার অইলে কেনে? ও বুঝছি, তোরে বান্ধিয়া থুইয়া গেছি, এর লাগি বার অই গেছস। এরে রে বাজি, আতর আলী আছে গতিকে আমি বার অইছি, আর নায় তো আমি বার অই না, আমি তো ঘরো থাকি। যাইতাম গি আছলাম রে বা, মখতসরে আটকাইলিছে, তে আর কই দে। ও চাচা, যেলা অউক রে বা, বুড়ু মিয়ার গেছ থাকি আমার ভালোবাসাটারে আনিয়া দেও। দূর বেটা, তোর অইলো ভালোবাসা, আর তার বেটার বউ, তার বেটার বউ আমি আনিয়া দিমু কিলা? ও হুনলে নি আতর আলী, আগালালর পুয়ার মাত। বেটারে আমি কত করি কইলাম রে বা, আমার এলু গুতারে আনিয়া দিলাম। দে না আগালালর পুয়ায়। ইগে বাসগুতি কিতা করতো বা? একে একে করি দিলায় না কেনে? তার সমস্যাটা কিতা? এই, চুপচাপ কইলাম ঘরো যা। তোরে বান্ধিয়া থইছি না করি আইছত। অখন তোরে বান্ধিয়া থইতাম না, যা ঘরো যা। ঘরো যা। এ বাবা, কি ওই এখান তো বাবা। কথা পরে কইবে, ঘরো যা। এই গিরি তো বল। এ বেটা তোরা, তোরে এখান কথা জিকাই। তোর ভালোবাসারে বুড়ু মিয়া বিয়া করলো কিলা? জিকাইছো যখন তে কইরাম ঘটনা। আমি বিয়া করতাম আছলাম রে বা আয়নারে। অউ গেছলাম বিয়া করাত, লগে নিছলাম বুড়ু চাচা। অখন মনো করো আমার বিয়াত কুনু একটা ঝামেলা লাগি গেছে, মুখেদি আমি না করিচ্ছি, কইছি আমি বিয়া করতাম না। পারেনি বুড়ু মিয়ায় ফট করি কইতো আমি বিয়া করিলিমু, কইও বিয়া করিলিতো পারেনি। হে, মাতে মাতে কিলা বিয়া করিলিলো আমার ভালোবাসারে। ও, বুঝছি। হে মাতরা মুখ, মাতিয়া লাভো পড়ি গেছে। আর তুমি না মাতিয়া রে পুত, বিপদো পড়ি গেছো। না মাতিয়া নায় রে বা, না করিয়া বিপদি অই গেছি। ও চাচা, একটা বুদ্ধি দেও রে বা, কিলা আমার আয়নারে আমার ঘরো আনা যায়? আমার গেছে রে পুত কুনু বুদ্ধি বাদ্ধি নাই। তুমি এক কাম করো, আর আমার বাড়ির সিটে ঘাটে রাইও না। আজ দুই টেঙ্গে টুঙ্গে ভাঙ্গিয়া একেবারে গুড়া করি দিরাম। যাও, বাড়ি যা, বাড়ি যা, বাড়ি যা, চাইলে নি। কইতো না যে আয় কত আপদ। আচ্ছা রে হুরুত বুচ্চাইন, আমি কইলাম উঠিয়া বুঝছো নানি, আমার বাড়ির ত্রিসীমানার ভিতরে, বুঝছো নানি, পুরুষ, পুরুষ নিষিদ্ধ লেখা। অউ যে তুই যে বেল্লারি, কথা নাই, বার্তা নাই, গিয়াও যে তুই বাড়িত হামাই যাস, তুই কিন্তু একবার তোর বিবেকরে প্রশ্ন করি দেখ চাই, তুই বুড়ু মিয়া নিষিদ্ধ দেওয়া বাদেও যে গিয়া হামাইলে, ও কিতার লাগি রে? আপনে বিষয়টা বুঝতা পাররা না, মায়ার টানে আমি যাইগি আপনার বাড়ি। তোমার মায়া আর আমার মাতরা মুখ, অউ মাতরা মুখর কারণে বুড়ু মিয়ার উপরে ফাঁসখান পড়ছে, বুঝছো নানি? দেখিও, তোমার মায়ায় নি কুনু হানো গিয়া গছিলাও, এখান পড়ি যায় তোমার বাটো। ইলান যিজন ওরে বসে না বাঁচলাম, টেকা পয়সা লাগতো নায়, অইলে পাঁচখান নায়, আমার এখানর দরকার। কে কইলো মে টেকা লাগতো নায়? এরে হুন, আল্লাহ নবীজির পরেও টেকার স্থান, টেকা লাগবো মে, টেকা ছাড়া কুন্তা অইতো নায়। না রে বো, ইবায়দি আমি দুর্বল। তে আর বিয়া শাদি করতাম না, ও মায়াত থাকি যিমু। ওই, ওই, মায়াত থাকি যিবায়, মায়াত থাকি গেলে অইবো নি? তোমার তো দরকার আছে না নি এখানর? এখানো করো, আর মায়া বেশি দেখাইলে পড়ি যিবায় বিপদো। আটো। এরে মায়া কিন্তু আমার বাড়ি ডালিস না, ও কইয়া দিলাইলাম। এই, উবা, উবা। কই যাইতে? নাও যাইতাম, আউ আফারে দেখাত। খবরদার মানিক কইলাম, আরে খাওয়া গইস না। আরে, আমি যে নিষেধ করলাম, পুরুষ মানুষ আমার বাড়ি যাওয়া নিষেধ, তুই কিতা ইখান কানেদি হুতাইছে না নি? ও দুলাভাই, আমি তোমার হালা নায় নি? তোমার বউ আর বইন নায় নি? ইতা আমার আপন নায় নি? এরে, আপন খালি তোমার বইন, এরা নায়। বুঝছো না নি? তোমার বইনর লাগি যদি অত টান তোমার, তে এক কাম করো না কেনে, বাড়িত নেওগি। বাড়িত নিয়া বুঝছো না নি? দিনে রাইতে বইন লইয়া গফ করিও, কিন্তু হিনো গিয়া গফ করার ই সময় নাই রে মানিক। ও দুলাভাই, অউ কথাটা তোমার মুখেদি আইলো কিলা কও চাইন? হ্যাঁ, অন্তরে খুব কষ্ট দিলাইছো, খুব আঘাত পাইছি দুলাভাই। বিশ্বাস করতা না, খুব আঘাত পাইছি। বইনরে বিয়া দিছি কিতা আমার বাড়িত নিয়া দেখার লাগি নি? হি? বইনরে আইয়া দেখমু বইনর জামাইর বাড়িত। আর বিশেষ করি আমি তুমার মায়ায় আই। ও মায়া রে, এই, তোর যে মায়া, ইগে জানলো কেমনে দি? বুঝছি, বুঝছি। ও মায়ায় আমারে খাইলো রে বা, বুঝছো না নি? অত মায়া আমার বাড়ির বায়দি, বুঝছো নি? ও মায়ার কারণে হে এখানো করতো পারছে না। ইটা অইলো কমজোরির বন্ধন দুলাভাই, মানে ভালোবাসার বন্ধন নাকি। আমি তো আছি আর তুমি আছো, তুমি থাকতে আমার কুনু ভরসা নাই দুলাভাই। ওই, ওই, ও ফাঁসখান, ও ফাঁসখান অইলো গিয়া মাতরা মুখর কারণে, মুখর কারণে ও ফাঁসখান গছিছি। খুব খুশি অইলাম। এই, হিবায় কই যাস কি? আফারে দেখতাম। আফারে দেখতে না করলাম, পুরুষ নিষিদ্ধ আমার বাড়িত। আরে, আমি পুরুষ নি বা? তে তুই কিতা? তুই মহিলা নি? আমি তুমার হালা বা। ও, তুই অখান কইতে পারস তুই আমার হালা। তবে তুই তো পুরুষ, বুঝছো না নি? কিন্তু পুরুষ টোটাল, টোটাল নিষিদ্ধ আমার বাড়িত। দেখছো তা নি, দরকার অইলে সাইনবোর্ড এখান মারমু, কুনু পুরুষ বুরু মিয়ার বাড়িতে ঢুকিতে পারিবে না। আচ্ছা, তে সাইনবোর্ড যখন মারবায়, তখনই না হিসাব। আর সাইনবোর্ড যদিও মারো, অন্তত তুমার হালা হিসাবে আমার ছবিখান রাখিও, যাতে আমি হামাইতাম পারি। আচ্ছা, তে আই। উবা তে, আই অইলে তো বাই অইযিবো। অনো উবা, বুঝছি, বুঝছি আমি। তুমি কুন জাগাত দুর্বল, তুমি যে জাগাত দুর্বল, বুরু মিয়া অখানো সবল। ওই নও, ইটা কুনিয়া লুট। ওই নও, কুনিয়া লুট এখান নেও। ও ভাই, আইতে। ই কিতা কস? হিবায় যাস কেনে? তোরে টেকা কিতার লাগি দিছি? কিতার লাগি? ও রে, মানিক রে, কইরাম। এখান অইতো না, তুমার টেকা নগদ। হ্যাঁ? তুমার টেকা নগদ। রাখ রে বা, রাখ। আর খালি কেন কম না, 1000 টেকা। 1000 টেকা। এই, ভাংতি আছে তোর গেছে? না রে বা, আমার গেছে 22.5 টেকা। দূর বেটা, 22 টেকা। 22 টেকা না, ভাং সারা নিবো কি দিলে? দিলাম। ওই, ওই, ও সামসামি করের, কর দিলে ইতাম। হেও হামাই গেছিল আমার বাড়িত গিয়া। কিতা করমু নে? না। তে ধরো, তুমার অখান লও গি, ধরো। আফায় আমারে টানের। এই, উবা তে, ইলা কইলে অইবো নি? দরকার লো। আচ্ছা, লো, লো। ও লো। অইছে, অইতো নায় নি? এ যাও, অইবো। ইবা নায় তে। কে? ও ভাই, আয়, তোরে বুঝাইয়া লইয়া যাই, পুরু। জি। আর ঘটনা অইলো গিয়া, তুমার হিবায় যাওয়া অত জরুরি নায়। খালি কইলে অইবো নি? আমি বুঝস না তুই, আমার বাড়িত পুরুষ নিষিদ্ধ করছি। কিতার লাগি? ও ওটার লাগি। আমি চাই না। ও মুখর জুরে বুরু মিয়ার। হুনো, ধরো তুমার টেকা নেও গিয়া। কেনে রে? ই টেকা কি দরকার আছিল দেওয়ার? টেকা দরকার নাই নি? না। তুই হবায় যাই দেখি হিসাবে দিলাম। যে সাথে খাইবে নে। তুমি আবার এমনে করো কেনে? আচ্ছা, বুঝছি আমি। ওই, ওই, ওখানে কইতে রে, মানিক। মনের দুঃখ গো আমি বুক চিরিয়া, অন্তরে তুষের, হায় রে, যে কুনু উপায়ে, যে কুনু উপায়ে মখতসররে ফুসলাইয়া ফাসলাইয়া ঘর থাকি বার করা লাগবো, নাইলে আমার কাম অইতো নায়। এক কাম কর রে বা, বুঝছো তা নি? আমি অত করি কইরাম, বুঝছো তা নি? বুঝাইরাম, যখন বুঝ মানের না, তে কিচ্ছু করার আছে নি? বুঝছি, বুঝছি। এখন ঘটনা অইলো গি, আমি যাইতাম বাজারো, বুঝছো তা নি? যাও। বাজারো কাজ কাম আছে, বাজার করতাম, হে আমার লগে। তুই বাড়ি খান যাগি, পাইলিছ তো। ওই, ওই। তুই যাগি বাড়ি যাগি, ওই তো রাস্তা। সালাম আলাইকুম। ওয়ালাইকুম সালাম। এরে ও রাস্তা। দেখি দেখি যাইস। বুঝছো নি? গাড়ি দেখলে সাইডে দি না, মাঝখানে দি। আয় রে। আচ্ছা, যাও গি। মায়া রে। যে কোনো বুঝছো নি? নিজের বুদ্ধি মানষরে বুঝাই বাজাইয়া। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা রে আতুর আলী? বুঝলাম না। তোরে আমি নিষিদ্ধ করলাম। ই গাঁও, ই দেশ ছাড়া তোরে করাইলাম। কিতার লাগি তুই আবার আমরার গাঁওত আইয়া হামাইছস? না রে বা, দুঃখে রে বা। হ্যাঁ? ওই। কিতার দুঃখ তোর? আমার কাছে লাগের তুমি কুন্তা জানো না কিওর দুঃখ। ও বা, একটা মানুষর, একটা মানুষর ঘুম নিদ্রা হারাম করি তুমি আমার কইলজা লইয়া আইছো। আমি তো আনতাম আছলাম না, আমার মাতরা মুখ, ও মাতরা মুখে বুঝছত না নি, লইয়া আইছে আর আমার উপরে পড়ি গেছে। আরে, তুই নু কইলে, তুই নু কইলে কি বড়াই করি কইলে তুই বিয়া করতে নায়, ও তুই করতে নায় যে সময় কইছত, আমার মাতরা মুখে বুঝছত না নি, আর মাততে আমি কছিলিছি। ও বা, আমি বেআখলর লাখান না করি দিছলাম রে বা। আমি কুনু মতেও জানি না যে তুমি চাইর খান থইয়া 5 নম্বর খান গছিলাইবায়। ও বা, কুনু লাখান ফিরত দেওয়া যায় না নি? এরে আতর আলী, আমি হিজাতর দোকানদার নায়, আমি ফিরত মাল নাই নেঙ্গা, নাই দেঙ্গা। আচ্ছা ঠিক আছে, ই হেঙ্গার দাবি না হয় তুমার আছে, কিতারে ফুরত? ও বা, আমারে দেওয়া যায় না নি? ও ফুরত, দেখোস না রে মাতিয়া। কিতা মাততাম? ও মায়ার খাতিরে রে ভাই রে, পিছে পিছে ঘুরাম অইলে হিবায় মাততাম পারতাম না রে ভাই, আমি দুর্বল। না, ই বুঝা যার গঠনে গাঠনে, কিন্তু মুই তো সবল, বেটায় তো দের না। ও বা, দিলাও রে বা, ই পাঁচ পাঁচজন রাখিয়া কিতা করতা? একজন তার কথা কইছি রে বা। কিতা তাই কিতা কমবো, দিলাও রে বা। তুই কান্দিস না, তোর কান্দন দেখলে মোর বেল্লারি কান্দন আইয়ে, আর আমি কান্দি না। এরে, আমি রে ভাই বুঝছত নি, একটা মান ইজ্জত লইয়া গাঁও দেশো চলাফিরা করি, আমার একটা ইজ্জত আছে। ই বউ আমি কমাইয়া তোরে দিয়া, বুঝছত নি, ই মান সম্মানর ক্ষতি অউক, আমি ইটা চাই না। আমি পাঁচখান করছি মুখর জুরে, ও মুখর জুরে আমি যখন গছিলিছি, বুঝছত নি, তে কিচ্ছু করার নাই, বুঝছো না নি? তুই আটার খান, বুঝছো নি? তুই কইলে, তুই বিয়া করতে নায়, কত বড়াই করলে। আর অখন দেখি খালি খাস খস, ফিস ছাড়স না আমার রে আতর আলী। উপরেদি চাইয়া ইজুর লাভ অর না, নিচেদি চাও। ও বা, এরে, দিলাও রে বা। এগুতা দিলাও রে বা। ইস রে আতর আলী, জলদি উঠ, জলদি উঠ। ওই যে গাঁও দেশর কিগিয়ে কেমনে দেখবো? না রে বা, যাইতাম না। এরে, তুই বেটির কারণে আমার পাও ধরি এরে বা, আটজন রে বা, তোমার রে বা, একজন দিলাও। ইস রে, এ ফুরুত, কিতা করতাম? আচ্ছা, উঠ, সিট ডাউন। মায়ার খাতিরে দেওয়া যায় না। Sit down, please, sit down, sit down, উঠো, উঠো। উঠো। দিবায়নি? উঠো তে। আরে, ও যে বিয়াক্কলর লাখান এখান কথা কইলে। তুই ক চাই, ওটা কিতা দুনিয়াত অয়নি? কেউর বউ কেউরে দিলায়নি? কান্দিস না, একটু সান্ত্বনা দিস না রে তারে। কান্দিস না রে ভাইরে। কিলা? চাচা, মায়া। কিলা আমি কান্দা আটকাইতাম? আমার কইলজা, আমার কইলজা। ইনো তো পানি নাই, কেন এক ফুটা খাবে, ঠান্ডা অইলো। যাও, সুন্দরভাবে আল্লাহ আল্লাহ করিয়া যাও। বুঝছো না নি, হিবা হই যাইতে। ও ভাই, আইও আমার লগে। আইও। হায় হায় রে, কে রে? এক বেটির কারণে বেটা গুতা কিতা অইছে? ফুরুত, চলো, ইবা তুমি চাইও না। যার কারণে আমারও কান্দন আয়। ও, তুমি কান্দি কান্দি নাই। কই? ওই, দিল না। লাভ নাই। দিল না। কুনু লাভ নাই। হে? কুনু লাভ নাই। তে কিলা লাভ? রামায়ণ খরচ করো, রামায়ণ খরচ করো, অই যিবা। ভাই ঠিক করেঙ্গা। টেকা? ভাই ঠিক করেঙ্গা। আনিতে পারবেন? এরে, ইটা কথা অইলো, মানিকর গেছে ইটা একটা ব্যাপার না। ইটা ব্যাপার অইলো মানিকর গেছে। আমার কইলজার। টেকা যা লাগে আমি। আমার কুকাইস না, আমি হালা অইয়া নিষেধ আমার বইনরে দেখা, আর তুই তো বেটা বারা ঢুকলা। এরে, ডরাইও না, টেকা দিমু, আগে কাম করো, লগে লগে আমি নগদ টেকা দিলে। তুই আয়, যেমন জাপটা মারছস, আয়। ও, চলো, এবার যাইতে ডর করে নু। নাই, আমি আছি, আয়। দেখিও। আয়। চলো, এরে, ওই বন্ধু। ও আজি, তোমার দিল কি দয়া হয় না? ও বাজি, দিল কি দয়া হয় না? এই, চুপ! কিতা অইছে? চিল্লাস কেনে? তোরে ঘরো বান্ধিয়া থইছি না এর লাগি। ঘরো মুতিয়া আজ্ঞা বড়াই লইবে। ইনো বান্ধিয়া থওয়ার কারণ অইলো গিয়া, অন্তত কেউ ডাকলে, ওটি পানি দিতে পারবো তোরে। ও আজি, ছাড়ি দেও রে বা। তোমার দিল কি দয়া হয় না? এই, চুপ! যাইতাম নায় বা। হেলুরে দেখা যাইতাম নায়, বাড়িত যাও, ছাড়ি দেও রে বা। ও আজি, ছাড়ি দেও। কুত্তার পেটরে ফুতগি হজম অয় না। তুমারে ছাড়িয়া দিলে ঠিকউ তুমি যাইবায়। বাজি রে বাজি, মায়া দয়া নাই, বিবেক বিবেচনাও নাই। এরে রে বা, একবার দুইবার যদি যাই গি রে বা, সমস্যা কিতা রে বাজি? অউ তো আসল কথাখান বার অইলো রে পুত, এর লাগি তোরে বান্ধিয়া থইয়া যাইয়ার। যুদি পানি উনি খাইতে চাস, তো ঘরো জরিনার মারে কওয়া আছে, ডাক দিস, দিবনে। বুঝলাম না রে বাজি, বুঝলাম না। তুমি আমার বাজি এখনো জীবিত বা। তুমি আমার মুখো পানি দিতায় না, আরে বেটিরে কইয়া দিলায় আমারে পানি দিত। ও বাজি, এক কাম করিলাও রে বা। ও হেলিকপ্টারে আনি আনি আমার কান্দা বায় রাখি তো। যখন ও আমার পানি পিয়াসে ধরবো রে বা, তাই আমার মুখো দিবনে। এরে, আমি সারাদিন বাড়িত ওলা বান্দা থাকবো রে বা, আমার গেছে। ওলা কর রে, মূর্খর মারিয়া এবারে। এরে বাজি, তুমি একটা নির্দয়া পাষাণ মানুষ, তুমার মাঝে মায়া দয়া নাই, বুঝছো নি কিতা কইছি? অনো তো বান্দা। তোমার দিল কি দয়া হয় না, তোমার দিল হুনছস নি? ও, এই, আমার হেলুর খবর কিতা অইবো? হেলুর খবর কওয়া যাইবো বাদে। আচ্ছা, আগে ক, কিতা রানছত আইজ? রান্দা? দেখরে না নি আমি বান্দা। তে আর তুই থাক বান্দা, আমি গিয়া দেখি কিতা রান্দা। এ বড়, আমারে গুলিয়া দে বে। আমি গিয়া তোরে ভাত লইয়া দিমু নে, খাইবে নে। না রে ভাই, তুমারে গুলিয়া দিমু, দিলে আমারে খাইতে দিতা না। ই আমি নিঠান্ডা ভাবে যেলান খুশি অলান খাইমু। আমি দেখি তুই থাক বান্দা। ও দেখো, ও দেখো, ও দেখো। ও দেখো, আলো নুবার মাতো ন, কত বড় নির্দয়া বাধা নি। এ খাইতো আর আমি উবার কোনো বান্দা। ওই যে আগলা নুবার বাজি, কি বুদ্ধি তান, তান যত বুদ্ধি আমার লাখান। ও যে অখন মটকি বাটাইয়া খাইবো, বাদে আগালা লড়ু আইয়া কইবো, "আমি খাইলিছি।" এ বুরুত, বুরুত রে, আমার লাগি থুড়া রাখিস বে। এই, এক গ্লাস পানি খাওয়াইস রে বা। বুঝছস নি, ও জরিনার মারে কইতাম নায়, তুই খাওয়াইলা। আগালোর বুয়া, ওই আমারে বান্ধিয়া দিয়া গেল, ও খানি গুনে খা। আর বাদে দুষো আইয়া বেটায় আমারে। কিতা বে হুনছস নি? এ বুরুত, দে বে, পানি দে এক গ্লাস। বড্ড ডর গো, ও ডান। তুমি কিলা আটো, আমি কইতাম পারি না গো ডান। কাফিন্নি, কাফিন্নি, বুরু মিয়া। তুমি যদি আমারে একটা বার টানিয়া দিতায়, তে দেখলাম অনে আমার মোটররে কিতা করে। আরে, আমার মোটর টানা আমার কুন্তা ভালা লাগে না। ও ডান। কান্দা অয় না রে, কানতে কানতে আমার সারা পানি হুকাই গেছে চউখর। হায় রে দুখ। তুই মারছস নি? মারিস না রে ভাইরে। এই, ও কাফিন্নি, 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 কাফিন্নি। তুমি না আইছো কিতার লাগি? গাইল্লাইও না, গাইল্লাইও না। আমি আইছি আমার বইনরে দেখাত। আমি দেখলাম তুমি কান্দিরায়। কেনে কান্দিরায়? ও কাফিন্নি, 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 কান্দরাম কেনে বুঝত না? ও, তোরে তো কইছি না, তুই কিলা বুঝবে? আমার মোটরর দুঃখে কান্দিরাম রে। আরে মোটর, আমার ভালোবাসা। কান্দিবায় তো, কান্দিবায়। আর বেটার লাগি তো কান্দিতায়ও। হ্যাঁ, কত টান ভালোবাসা রে। ইনো তো আইয়া ও বেটার ভালোবাসা জমা অইছে, ও বেটারও ভালোবাসা আইয়া জমা অইছে, সব ভালোবাসায় আর কুণ্ডল বান্ধিছে। তুই আমার দুঃখ কার বুঝতে পারছস রে ভাই রে? এরে হুনো। কিতা? আমি মখতসর অইয়া তুমার আতখান একটু ধরি। ও কাফিন্নি, কাফিন্নি, উঙ্গা কাফিন্নি, কাফিন্নি, তুমি আমার আতো ধরতা কেনে? ও আয়না কোনে তো তুই আমার আতো ধরে দিতে, উঙ্গা কাফিন্নি, কাফিন্নি, কাফিন্নি। না, না, যেতা কইরা তাইন, ইলা নায় কিন্তু ঘটনা। ঘটনা অইলো তানরে আইয়া দেখলাম, ন, ন, কান্দিরা। অউ কান্দন থামাইবার লাগি একটু সান্ত্বনা দিতাম আছলাম আর কি। আমারে ভুল বুঝইন না যেন আপনারা। তাইন নু কইলা ই বাড়িত পুরুষ মানুষ ঢুকা নিষেধ। আপনে কেনে ঢুকলা ইনো? বুঝোস না নি কেনে ঢুকছইন? আমরা হকলতাউ বুঝি। ও কাফিন্নি, কাফিন্নি, উঙ্গা কাফিন্নি, কাফিন্নি, তুমি আমার মুখে ইলা যাইরা কেনে? কিতা বুঝছো তুই? বুঝরাম কার লগে কার প্রেম চলের। ই বাড়িত অই গেছে প্রেমর কারখানা। এই, তুই যেমন আমারে খুঁচাই খুঁচাই মাতরে, কার লগে কার প্রেম অইতো? যেগুরে দেখোস ওগুরে কইতে পারস না নি? আপনে যেমন একটু খুঁচা মাররা আমারে। ইনো প্রেমর তো কুন্তা নাই। আমি আইছি আমার বইনরে দেখাত। দেখলাম তাইন কান্দিরা। অউ একটু সান্ত্বনা লেনদেন চলে। সান্ত্বনা দিবার লাগি আমরার তাইন আছইন। আপনে ইনো কিতার লাগি? ওই, ওই, না, কাফিন্নি, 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 তুমরা অনো মাইরো না, আমি তুমরার লগে নাই। আমি থাকলে উগি আমার আতো ধরি দিব। এরে, ফট করি দেখি বাড়ি বায় ঢুকি যিতা চাইরায়। কইলাম না নি, বাড়িত পুরুষ মানুষ ঢুকা নিষেধ। যেবায় আছইন অউবায় যাউক্কা। কিতার লাগি যে খান্নাসর ফুরির বায় চাইতাম আছলাম। নাইলে তো বাড়িত ঢুকি গেলাম। এরে, ইনো গুনগুনি করিয়া লাভ নাই। যে পথে আইছইন, অউ পথ আবার ধরউক্কা। তাইন আইলে সবতা কওয়া লাগবো। ই বাড়িত তো প্রেমর কারখানা অই গেছে। এর লগে হেইনর প্রেম, হেন লগে এইনর প্রেম। ইয়ারে, এখান কথা বল, এই, কথা বল, কিতা কই? তুমরারে যে আমি বিয়া করলাম, বুঝছো না নি? এমনে তো বিয়া করছি না। অবশ্য তুমরা একজন না একজন কুনু বিপদো আছলায়, অউ বিপদো থাকা সত্ত্বে আমি বিয়া করছি। এখন কও চাই তুমরার মুখে, ই কও চাই গো, তুই কও, তোরে আমি কেনে বিয়া করলাম, কুন কারণে? উদাহরণ সহ বুঝাইয়া দে। কেনে বুঝাইয়া দিতা? খালি তুমারে খালি বুঝানি থাকবা, তুমি নিজে বুঝো না নি গো? মাতরা মুখ মাতিয়া কেনে নিন্দা করো? ওই, ওই, ও তুমার সিরিয়াল আইলাম, ও সিরিয়াল পয়লা, ই পাতাও, পাতাও। কাও। আমি কইতাম, আমার মা বাবা তো তুমার গেছে বিয়া দিছইন। বুঝলাম, তুমার আমার বিয়া অইছে ফ্যামিলিগত, ফ্যামিলিগত বিয়া করছি, কিন্তু তুমার বাইচ্চা অয় না, তুমি বাঞ্জি আর কি। আর কও চাই, তুমারে যে আমি বিয়া করলাম কি কারণে, উদাহরণ সহ বুঝাইয়া কও। আর কেনে, তারার ঘরো বাইচ্চা অয় না দেখিয়া তো আমারে বিয়া করছো। আমার বাইচ্চা তো অইছে, আমার ফুয়াগুতা তুমরার যন্ত্রণা থাকতে পারে না বাড়ি ঘরো। আচ্ছা বুঝলাম, অগুর বাইচ্চা অর না করি তোরে বিয়া করছি, তোর বাইচ্চা অইছে, আমার ফুয়া পুরা তবলিগো, বুঝছো নি, ফাটাইছি, হনো থাকা বালা, বাড়ি ঘরো থাকলে ঝামেলা আছে। আচ্ছা কও চাই, হেলেনা বেগম, তুমারে আমি কিতার লাগি বিয়া করছি? আমারে নি? বলো। আমারে তুমি বিয়া করছো কিলা জানো নি? ও, আমি দিলাম বলে তুমার বুঝাইয়া কওয়া লাগবো নি? আমার বাপ মরার পরে, আমার মা মরার পরে, আমারে তুমি বিয়া করছো। আমি কিন্তু বালা পাইতাম মোটো নেই, কিন্তু দরকার করলাম তুমার লগে। কামিনী, কামিনী। ওই, ওই, খাইও না। ওই, ওই, এ রে, ও দেখছো নি? একজনর আরকজনর কথা জানা দরকার। কে কিলা আমার গেছে বিয়া বইছো? তাই বিয়া বইছে গরিব, কেউ নাই, এতিম দুনিয়াত। আমি এতিমর দরদ বুঝে তাইরে বিয়া করছি। কও চাই সুমাইয়া বেগম, তুমি আমারে কিলা বিয়া করছো? ও, তুমি কইতায় নায়, বুঝিলিছি। তুমার শরম লাগে, আমার কুনু শরম নাই, কারণ আমার ফার্স্ট বউ। এই, ও ভাই হুন তে, মেলাইস না, ও ভাই হুন, তাই কিলা আইছে? তাই বুঝছো না নি এক ফুয়ার লগে। ওই, আছিল। ই ফুয়া কথা দিয়া কথা রাখেনি। মানে ফুয়া আইছে না। বাদে দেখলাম তাই ফাঁস লাগি দিত আছিল। ও আমি গছিলিলাম। ওই গছিলে এই জন্য কিতা অইবো? বুঝছো নি? ই, কও চাই রে বলা, তুমার কিতা কাহিনী? আয়না বেগম বললো। আমি আর কিতা কইতাম, আতর আলী আমারে বিয়া করতো আছিল। আখতা ধরি মুখ ফুসকিয়া না করি দিছিল, আতর আলী আমারে বিয়া করতো না। আর অউ সুযোগে তুমি আমারে বিয়া করি দিছো। ওই, ওই, বুঝছি। আরে, মাতরা মুক্ত নানি। ও মাতিয়া কিন্তু বিপদো পড়ি গেছি। কে রে? কি? ওই দেখো, ওই যে, ওই যে। কিতা? মাই গো, কি যে ফোন দে গো, একটা কাটি কাটি দে। কিতা গো? কে ফোন দে কাটি কাটি দে? বাড়ি থাকি ফোন দিরা, আমি একটু মাতি আইরাম। হ্যাঁ? তাই দিয়েছি আর না, এটা বুঝো না, তাই খালি ফোনে মাতে, এটা বেটার লগে। দূর! এই বেটার লগে মাততে, তে বুঝো আমি কিতা কই? তুই এই লগে লাগি কিতা লাগি? আমার ভালা লাগে অনো বইতে, তোমার খান্দাত বইতে ভালা লাগে না, তুমি খালি ফোন দিও, টাটা করো। দেখছায় না, কিতা মাতের আর কিতা অর। আচ্ছা, হুনো, আমি একটা তোমার তানে পরামর্শ দেই। কও। পরামর্শটা অইলো গিয়া, আমার পাঁচজন, মানে পাঁচজন আমার বউ। পাঁচজন যদি একজন কমি যায়, তে চাইরজন অই যায়। বুঝছো না নি? চাইরজন হবে, পাঁচজন অইলে, ছয়জন অইলে পুরা জিরো অই যায়। আরো এখন ও জামাই, তুমি যদি আর বিয়া করো না নি, তে আমরা সব তিনে তোমার উপরে উঠে আমি এক ফালা মারি তোমারে মারি লিমু। তুমি তো চিনো না আমায়, আমি গুন্ডা। ওই, ওই, তুমি গুন্ডি, গুন্ডা নায়। গুন্ডা অইলো বেটায়। ধরি, ধরি। ওনার মিটিংও আছে। তারা মিটিংও বইছে মনে সম্ভব। ঘটনা বুঝলাম না, ই সামনে থইয়া পিছে কেনে? আইবো, আইবো, একটু ওয়েট করো, আইবো, আইবো। বুঝলাম না। আমার গ্রাম। কি? দেখাও তো যায় না। এরে আমার গেছে লাগের তো তুই আমার লগে নি ছয় নয় করিলে কি? আয় না কেনে? আইবো না। আরে বাবা রে, আমিও মাতলাম, তুইও মাতলে, দুইগু মিলিয়াউ তো মাতলাম। এই ডাইরেক্ট কথা দিছে, আইবো। মাতছি তো, তোরা বাদে না টের পাইতে। কিতা? গলা দিলায় না, মোবাইল ছুটলো। অসুবিধা নাই। এই? হয় না, অত লেট করলা? লেট অইবো না নি? তারা সবরে তো আমার বুঝ দিয়া আওয়া লাগবো। ওইটা ঠিক আছে। আতর আলী ভাই। হ্যাঁ? তোমার তো হকল রাস্তা আমি গার্ড করিয়া দিলাম। ওই। তখন আমার কোন দিন আমি ইয়া? ওই, ওই, লেট। এরি, আয়না। রেডি দেখো। বুঝছো? রেডি দেখো। দেখো, কেউ আইন চাই। এরি, ওই তো, ওই, ওই তো। আইও রে বা মামা, আম্মারে দেখি আইবে। আরে বা, আমি আসলে বাড়িত যাইবার লাগি আইছি না। আর গেলে তোর বাপে আরবার Kate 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 করবো। এর লাগি আমি যাইতাম না রে বা। আমি যাইগি, আমি যাইগি। আইও, আইও রে বা। না মামা, না আইও। কিচ্ছু করতে না। আম্মারে দেখি আইবে, আইও। না রে বা, আইজকু বাড়িত যাইতাম চাইছিলাম না রে বা, দূর। এ বাবাজি, ও আতখান জারিয়া লইয়া যাওয়া যায় না রে? না, না, আত ছাড়লে তুমি কে খাবলা মারি ধরি লইবা, আমার আরো মান ইজ্জত কইবা। আটো রে বাবা, আত ছাড়া যাইতো না। একবার তো দিল রে। চকুর দেখা দেখিও একবার, আর ছাড়া যাইতো না, আটো। বাজি। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম আসসালাম। কই যাইরা? তুমাতান বাড়ি যাইরাম রে বাবা। আমরা বাড়িত কেনে? আর মখতসর ভাইরে দেখি বান্দিয়া লইয়া যাইরায়। কেনে যাইরাম বুঝো না নি? তুমার বাপে যে লয়ে বেলয়ে চাইর পাঁচখান বিয়া করলা, অউ যে তার প্রেমিকা হেলেনা, অউ তার প্রেমিকা হেলেনারও বিয়া করিলাইছইন। অউ যাইরাম তারে লইয়া এক নজর তা হে দেখিয়া আইউক। ওরে বা চাচা, আব্বার অতা খাইছলতর লাগি আমি বাড়ি ঘরো থাকি না। আর তান মাতরা মুখ, তাইন যেছাখানো গিয়া মাতিয়া ফাঁসি যাইন। ওরে আরশ আলী, তোর বাপ যেনো যায় অনো মাতিয়া গিয়া বিয়া করিলায়। হেলুর মা বাপ মরলো আর হেলুরে বেটায় বিয়া করিলিলো। আমি আমার আগালালর বাজিরে কইছলাম, হেলুর লগে আমার বিয়াখান দিলাও রে বাজি। বেটায় আমার কথা হুনলো না। বিয়া করতে অইলে সাধ্য লাগে, সামর্থ্য লাগে, শক্তিও লাগে। তুমার আছে নি কুনটা? আছে বা, আছে। আমার বাজিয়ে যদি আমারে বিয়াখান দিলাইতা, তে না দেখতায় আমার সাধ্য আছে কি না। ও মখতসর ভাই, মামায় কইন্যা একজন দেখিয়া বিয়া করাইয়া দিবা নে রে বা তুমারে। তুমি আমরা বাড়ি গিয়া জ্বালা যন্ত্রণা করিও না। এ বেটা বাগনা, তুই কিতা লাগাইলে? আমার উপরে দায়িত্ব দেওয়াস কেনে? ই পাগল ছাগল রে, কুন বেটা তার ফুরি দিলাইবো? অখানর লাগি ফুয়ারে বিয়া শাদি করাইতাম পারলাম না। হে তো ইখান বুঝে না। ও বাজি, আমি অইন্য কানো বিয়া করতাম নায় রে বা। আমার হেলুরে আমারে আনিয়া দিলাও। কিতা? উল্টা দেখি মাতস, লইয়া যাইতাম নি বাড়িত? না রে বা বাজি, না রে বা, বাড়িত যাইতাম না রে বা। আমি আমার হেলুরে এক নজর দেখিয়া আইতাম রে বা বাজি। ও চাচা, অতদিন পরে বাড়িত আইছি, অখন তুমরা গিয়া যদি কুনু বেজাল করো রে বা, অইবো নি? না রে বা, বেজাল উজাল করতো না, এরলাগি বান্দিয়া লই আইছি, দেখোস না নি? খালি এক নজর দেখাইয়া লই আইমু। এ রে, ও বাগনা, ই যে ঝামেলা লইয়া যাইরে, আমি পারতাম না, আমি যাইরাম গি। আইও মামা, আইও, আইও, কুন্তা অইতো না, আইও, আইও। ওই, আইও, আইও। ও বাজি, একবার কুন লাগি দাঁড়িয়ে দিল না কেনে? এই, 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 ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। তুই কিগু? কিগু রে? হ্যাঁ? আমার মানিক, ও আমার মানিক রে। ও হালা, ই তোর অবস্থা কিতা বে? আস্তা রাইতে। ইগি ও মুতিয়া মারা গেছে তুই। চাইর পাঁচবার। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। খুলো আগে, খুলো আমারে। খুলতাম তো। তুই আসলে মানিক নি? আরে, খুলিয়া না দেখতায় মানিক নি না। আসলে করে বা। বিশ্বাস অয় না, খুলো, খুলো। খুলতাম নি, খুলতাম নি বা। ডর করে রে। গন্ধ রে। সারা রাইত মুতর গন্ধ। কিতা অইছে তোর? এই বান্দা কে তুইলো? আমারে বুঝা চাই। আর খুলো না, বাবর বাসটি তো। এই। বাবর বাসটি তো, খুলো, রুচি খুলো। না, ভাই গো। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ও, শ্বাস মারিলাম। এই, আসল কথা, কথা কিতা, তোর কিতা বিষয়? তোরে ইনো কে বানলো? ও দুলাভাই, তোমারে কিতা কইতাম? ওই ওখান লাড়া দে। লাড়া দে, লাড়া দে। ইস, দূরে থাক, দূরে থাক, বাবা। আমি কিতা কইতাম তোমারে? ইস রে, পাইলিস। আতর আলিয়ে আস্তা রাইত আমার অনো মুতাইছে। হ্যাঁ? আতর আলিয়ে? আতর আলিয়ে তোরে মুতাইছে? হ্যাঁ? হুরু বউ? এ কই বে তুমরা? আমার হুরু বউ। এ কই বে? ওখানো তো করছে। ইস রে, বড়াই। ওখানো তো করছে। বড়াইলি রে আমারে, ও মুদ্দি। আহ। ওখানো তো করছে দুলাভাই। এ রে বা, হনো থাক, হনো থাক। তুই তা কাম করিস না। এ কই বে? কই বে ভাই আমি? আই রে, হুরু বউ। ঘুম মারলাম। কিতা অইছে গো? এই, হ্যাঁ? এক, দুই। আফা গো। বাবা। আফা, শোন। এ কিতা ভাই, এ কিতা? এ কি অবস্থা বে তোর? ইতা কে করলো? ইয়াল্লা রে ভাই রে, তোর লগে তো সেনার গন্ধ করে, ছি, ছি, ছি। এই, তোর সেনার গন্ধ আগে, আগে, এক, দুই, তিন, চাইর। হ্যাঁ? হিসাব তো ভুল। এক, দুই, তিন, চাইর। এই, আয় না। করিও না, কিতা গন্ধ আমি তো বুঝছি। কিতা অইছে? ও, ওখানো তো করছে। কিতা করছে? আজ রাইত আমারে আতর আলিয়ে বান্ধিয়া আর তাইরে লইয়া গেছে গি। ও তো না মাই। এর লাগি তো কইছি। এরে, কান্দিয়া কিতা করতে? আমি আগেও জানতাম একটা ঘটনা ঘটবো। তাই তো করে না। তুই আগে জানতে, কথায় আছে না নি? ডাক্তার আসিবার পূর্বে রুগী মারা গিয়াছে, রুগী মারা গিয়াছে। এখন তুই কইরে তুই জানতে? এই, অত বড় সর্বনাশ আমার আতর আলীয়ে করলো, কামড় মারি লটকি গেলে না কেনে? লটকিতাম কিলা দুলাভাই, আমার রুজি যে না দিবার আগেউ বান্দিলাইছে। বুরু মিয়ায় বুঝে ফেলেছে, বুরু মিয়ায় বুঝতে আর বাকি রইছে না। মানে তুমি ফুলুস, তুমি ফুলুস দিয়া তারে লইয়া ই বাড়িত হামাইছো। ই বাড়িত তো ফুরুষ হামানি নিষেধ। অত বড় সাহস করলো আতর আলীয়ে তোমার কারণে, তোমার কারণে আতর আলীয়ে অত বড় সাহস পাইছে। তুমি ও সর্বনাশ করতে মেলা ওখানে। ওই দুলাভাই, আমি ভুল করছি, আমারে মাফ করি দেও, কও না। আরে ওই, ওই, আমার ভাইয়ে ভুল করছে, তুমি মাফ করি দিলাও না নে। দিলাও না নে। ওই, ওই, মাফ করি দিলাইতাম কিলা? পাঁচ পাঞ্জাতন, পাঁচগু, পাঁচগু থাকি এগু কমি গেলে পাঞ্জাতন কমি যায়, চাইরটা অই যায়। আমি চাইরটা দি কিলা চলমু? ইখান তো মাফ করা যাইতো নায়। ইয়ারে রে মানিক, তোরে আমি খাইয়া না খাইয়া খালি কুনিয়া নোট, কুনিয়া নোট তোর পকেটো ঢুকাইছি। তুইও কুনিয়া নোট খাইয়াও আতর আলীর লগে হাত মিলাইয়া আমার কইলজার মাঝে তুই বার মারলে। ভালা অইছে, ভাঙ্গিয়া গেছে গি, কামিনী, কামিনী, কমিনী, কমিনী অকল। ইতলে আমারে যদি ওলা মক্তবরে ভাগাইয়া নিতো গি, ভালা অইলো না, চাই না। এই, বন্ধ করলে তোর ফেমানি। দেখরে নি, ও তো জুড়া আছে, মানে চাইরটা। আর চাইরটা থাকি একটা কমি গেলে বেজুড়া অই যায়। তিনটা, হেসেবে তিনটা অই যিবো। ও কিয়া জানো তিনটা না, আমার কুনু সমস্যা না, আমার মক্তবরে যদি ওলা আইয়া ভাই। ওই, ওই, ও আমি আইছি। আইতো না। এই, এই, আসসালামু আলাইকুম। ও পুত রে, তুই আইছস নি? ও না, বাপ, পুত কইস না। ও পুত, কিতা রে পুত, তুমি আইছো নি? লগে মামুরে লগে লইয়া আইছো, ভালা কথা। পরে মাতরাম রে পুত, আগেও তো হবায়দি বুঝিলাই। এই, তুই হিনো গিয়া ঘষাঘষি করে কেনে? দূরাই যা, এ তুই কিতা লাগি রে আইছস তুই কেন? ও বা বুরু মিয়া, পুয়া গুতার জ্বালা যন্ত্রণা আর পারছি না। ও একটা নজর দেখাইয়া লইয়া যাইমু গি রে বা। অন্তত পক্ষে 3 মাসর লাগি আমি শান্তি পাইমু রে বা। ও দেখিলাই। কিতা কইলে? এক নজর দেখার লাগি না নি? ও দেখো, হে যার গি জাগা মতো উপরে দি উঠি যার গিয়া। আমার চাচা, আয়নারে লইয়া না নি, আতর আলী ভাগি গেছে, তুমি আমারে লইয়া ভাগি যাও না গো। উই। ও আব্বা, বাড়ি ঘরো থাকি না তুমার অউ আবেল্লার লাগি। আইয়া দেখি অউ আবেল্লা লইয়া আছো। বাড়ি ঘরো থাকতাম না যাইতাম গি? ইস রে পুতরে, যাইতায় গি কেনে? তুমার বাড়ি, তুমার ঘর থাকতায়। বাজার নে বুঝছো না নি? বাজার একটা মেলা আইছি বুঝছো না নি? ই বাজার আটাইতে অইলে পারি না, চাই আটাইতাম পারি না। অউ গাঁও দেশর কমিলো, আমি তা কইতাম তুমারে। আইয়া টানিলাইন আমারে। হউ দেখো, হউ দেখো তুমার মামু, হউ দেখো হেরে। বেহুশ করিয়া মুতিয়া রাইত সবতা ক্লিয়ার করিয়া লইয়া গেছে গি আমার ফুরু বউরে, তুমার ফুরু মারে। ও দুলাভাই, অউ বাইগনার সামনে আমারে আর শরম দিরায় কিতা, তাইলে হুরু মানুষ এক ভুল করিউ লাইছি বালা। অউ নাইলাম নে, নাইয়া ঘরো যাইমু গিয়া। চুপ! ঘরো যাইতে কিতা তুই? আমার বাড়িত পুরুষ নিষিদ্ধ, আমার বাড়িত কুনু পুরুষ টিকতো পারতো নায়। তুই যা গি, তুই তোর বাড়িত যা, তুই তোর বাড়িত যা রে, তুই ইনো তোর জাগা নাই। ও পুত, মখতসর, দেখা তো শেষ। আইও যাই গি। ইনো কুন ঘটনা ঘটি যাইবো? এমন এক ঘটনা ঘটি গেছে, দেখরায় না নি? আও। এরে, আরে, তুই থাকো না কেনে গো? ওই, ওই, আমি তো থাকতাম চাই। এরে, বাজি, থাকি যাই। ও ভাই, ও ভাই। ছাড়ি দে রে। ওই, এরে, এই ছাড়লে নিবে। ছাড়, ছাড়। ও বা মখতসর ভাই, ছাড়ো। ও আব্বা, পাঁচখানো গিয়া মাতিয়া মাতরাম কি বিয়া করলায় পাঁচখান। এখন শান্তিতে রাখতে পারায় না। এগু লইয়া যার গি অগুরে, এগু লইয়া যার গি আরোগুরে। ও মখতসর ভাই, তুমি কিতা অখান কুল্লাই আইছো নি? আমিও তো চাই। আতর আলীর লাগান নায় নি, হকলর সামনে থাকি লুকাইয়া লইয়া যাইতাম গি। আমিও চাই তুমার লগে যাইতাম গি। ওই, ওই। এই, হে রে চাউলি মিয়া, বালায় বালায় কইরা মখতসররে ইখান থাকি লইয়া যাও গি। আর নায় আতর আলীয়ে যে কাম করছে, ই জিদ, ই শরীলর ভোল্টেজ কিন্তু তার উপরে ঝাড়িলিমু। এখনো আমি দাঁতও ঘষাইছি না, চালি। ও বা বুরু মিয়া, আর রাগ ঝাড়া লাগতো না, আমার ফুয়ারে আমি লইয়া যাইরাম গি। আইও রে পুত, 3টা মাস অন্তত আমার শান্তিতে থাকবার দিও। আও, আইও। না, এই, চাল, এই তো, মানিক মিয়া, ও ভাই সাব, এরে, বাড়িয়ে থাকি, বাড়িয়ে থাকি, যাও গি, আমার বাড়িত পুরুষ বলতে কুন্তা নাই, পুরুষ বলতে কুন্তা নাই, যাও। ও আব্বা, আমিও যাইতাম গি নি? তুমি যাইতায় কই, তুমার ঘর, তুমি আমার ফুয়া, বালক তুমি, তুমি কই যাইতায়? ও আব্বা, তুমার বাড়ি যেলা পুরুষ ঢুকা নিষেধ, তে তো আমিও পুরুষ, আমিও ঢুকতাম না। পাঁচখানো গিয়া বিয়া করছো, মাতরা মুখে মাতিয়া। ওই, তুমি পুরুষ ঠিক আছে, আমি কেনে ঢুকতে দেই না, বুঝো না নি? এরে, ও মানিকে আইয়া দিবো এক বুদ্ধি, হে দিবো এক বুদ্ধি। হে বেটাও হালা বুঝলাম, তার বেটার বইন আছে, তার বেটারও বইন আছে। বুদ্ধি বাদ্ধি দিতে তো আর ই বইন আর বাগনি লাগে না, বুদ্ধি দেওয়া যায়। বাদ বুদ্ধি দিয়া বুঝছো না নি, সংসার আমার নষ্ট করিলিবা। এর লাগি চাইরাম কুনু বাড়া পুরুষ, আমার হালা অউক আর বাগনা অউক, আর যেতা অউক, আমার বাড়িত ইয়া হামাইতো না, আমার বাড়িত হামাইতো না, যাইতায়গি। ও আব্বা, মানুষ বাড়িত ঢুকলে যে খারাপ বুদ্ধি দিবো, তা তো নায়। আর আমারে যুদি রাখতে চাও, আমার আত্মীয় স্বজন আইবো, আমার মামাও আইবা, সব থাকবা, আমিও থাকমু। এখন দেখো তুমি কিতা করতায়। না রে পুত, তুমি আমার ফুয়া, তুমি তুমার বাড়িত থাকতায়, ঘরো থাকতায়। বারা মানুষ, মানে বারা কেউ আমার বাড়িত এলাও নায়। না, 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 আমরা যাইতাম পারি না। হে? ইতা কিতা? সবটি দেখি এক। ও আব্বা, তুমার মাতরা মুখখান বন্ধ করো। ও চাচা, তুমি তুমার ফুয়ারে লইয়া যাওগি রে বা। ও আব্বা, তুমার মাতরা মুখ যুদি বন্ধ করতা পারো, তে আমি থাকমু রে বাবা, আর নায় আমি থাকতাম নায়। অলি চাচা, তান ফুয়ারে সাবধান করি রাখবা। ও অলি চাচা, তুমার ফুয়ারে সাবধান করি রাখিও। ওই রে পুত, আমি আমার ফুয়ারে সাবধান করি রাখমু। একবারে 3 মাসর লাগি নিশ্চিন্ত অই গেলাম। বান্ধিয়া রাখমু, আর আইবার দিতাম না। এই, আয়, আয়। এই, এই, ছাড়লে নি, ছাড়লে নি বে, ছাড়, ছাড় রে। আইছে রে, আইছে। ও ভাই, ও ভাই, ও ভাই। আমার চা, আমার চা। ও ভাই। ও আব্বা, এখন কিতা করতায় তুমি? কিতা করতাম রে পুত? তুমার কথায় বুঝি নিলাম। ও মাতরা মুখ নানি, আইজ থাকি আমার বন্ধ অই গেল। আর মাতরা মুখে মাততো নায়, আর মাতিয়া বুঝছো নানি, ই ফেসে করতো নায়। এ রে, তুমরারে কইতাম চাইরাম হুনো, আইজ থাকি তো আমি আর মাততাম নায়। অউ দেখো, পাঁচজন আছলায়, পাঁচজন থাকি বেজুরা, মানে একটা পড়ি গেল। চাইরটা, চাইরটা কিন্তু জুরা, আর আমি বেজুরা করতাম নায়। এ রে, তুমি তো কিতা সুন্দর অইয়া চলবায় নি? আচ্ছা, তে যাও, আইজ থাকি বুরু মিয়ার মাতরা মুখ বন্ধ অইলো। এই, তুই মাতবে নি? না গো, আমিও মাততাম না, মুখ বন্ধ। বন্ধ নি? তে যাও, আইজ থাকি মাতরা মুখ বন্ধ।